มาเบิ่งเมียฝรั่งเฮ็ดพิซซ่าโฮมเมดพี่น้อง มาเบิ่งนำกัน มาเบิ่งนำกัน สวัสดีค่ะเพื่อนๆ พ้อกันอีกแล้วเนาะค่ะเนาะ กับอันแอนนี่สะใภ้อิตาลีเนาะค่ะเนาะ มื้อนี้มาพ้อกันอยู่บ้านเนาะค่ะ มื้อนี้พอดีอันสิเฮ็ด เนี่ยล่ะ เอิ้นพิซซ่าโฮมเมดเนาะค่ะ เฮ็ดพิซซ่าโฮมเมด แต่ว่าอันเฮ็ดแป้งเองเนาะค่ะ โฮมเมด คือว่าอันเฮ็ดแป้งเอง แต่ว่าอันน่ะเฮ็ดไว้ตั้งแต่ 2 ชั่วโมงที่แล้วแล้วเนาะค่ะพี่น้องนี่ โอ้ย ก่อนอื่นเลยอันก็ต้องขอบคุณหลายๆ เนาะค่ะ ผู้ที่เข้ามาติดตามแล้วก็รับชมสู่ผู้สู่คนเนาะค่ะเนาะ ที่เข้ามาให้กำลังใจกันเนาะค่ะเนาะ ขอบคุณหลายๆ ค่ะ ผู้ใดเข้ามาก็อย่าลืมกดอิหยังก็กดไลค์ให้แน่เนาะค่ะเนาะ เอา มาต่อค่ะ มื้อนี้อันมาเฮ็ดพิซซ่าโฮมเมดเนาะค่ะเนาะ คือว่าอันเฮ็ดแป้งเองอันเนาะค่ะเนาะ อันก็เบิ่งในยูทูบแหละ เบิ่งพอผ่านๆ เนาะค่ะ บัดนี้อันก็เลยมา อันบ่ได้ตวงอิหยังเลยเนาะค่ะ อันคือว่าอันใส่แป้งอิหยังก็คือโฮลวีทเนาะค่ะเนาะ แป้งโฮลวีทเนาะค่ะ แล้วอันก็ใส่น้ำตาลน้อยๆ ใส่น้ำตาล ใส่เกลือ ใส่โอลิฟออยล์น้อยๆ เนาะค่ะพี่น้องเนาะ แล้วก็ใส่ผงยีสต์ที่ให้มันเฮ็ดให้มันพิซซ่ามันฟูเนาะค่ะเนาะพี่น้อง นี่แหละ คือซุอย่างอันกะเอาเองเลยเนาะค่ะ และอันก็ใส่น้ำเย็นเฮ็ดเนาะค่ะพี่น้องเนาะ เดี๋ยวมื้อนี้อันเฮ็ดไว้ 2 ชั่วโมงแล้วเนาะค่ะ มันถึงเวลาที่สิมา คือว่าเฮามีหยังในตู้ก็ใส่เนาะค่ะเนาะ เดี๋ยวมาเฮ็ดนำกันเนาะค่ะพี่น้อง เดี๋ยวอันสิพาเฮ็ด เดี๋ยวอันไปหาเครื่องก่อนค่ะ อันดับแรก เป็นจังใดกันเนาะค่ะ สบายกันดีบ่เนาะ สู่ผู้สู่คนเนาะ อันก็สบายดี สบายดีเนาะค่ะพี่น้องเนาะ สบายดีค่ะ อันเบิ่งก่อนว่ามีหยังที่สิใส่ได้แน่ มีบักเขือเทศ มีเห็ด มีหยังก็ใส่ไปเนาะค่ะพี่น้องเนาะ เฮ็ดให้มันแซ่บ มีหยังอีกเนาะนี่ เห็ดกับบักเขือเทศเนาะค่ะ แต่ว่าเดี๋ยวอันต้องเอาไปล้างก่อน แคปเปอร์ โอลีฟ โอลีฟเนาะ นี่มีโอลีฟแล้วก็แคปเปอร์นำเนาะค่ะ เดี๋ยวถ้าเบิ่งเวลาอันมาใส่เนาะค่ะ เดี๋ยวเพราะว่าอันต้องเฮ็ดอะไรนะ เฮ็ดแผ่นพิซซ่าก่อนอันดับแรก มีหยังใส่อีก มะเขือเทศ ซอสมะเขือเทศ มะเขือเทศหลอดนะคะพี่น้องเนาะ แค่นี้ก็แซ่บแล้ว บ่ต้องใส่หยังหลาย ใส่ส่ำสิมีเนาะค่ะ ใส่ที่ว่าเฮามีหยังก็ใส่ไปเนาะค่ะพี่น้องเนาะ ทีนี้สิมาเฮ็ดแผ่นพิซซ่ากันพี่น้อง เดี๋ยวอันสิถ่ายให้เบิ่งนะคะ อันนี้คือภาษาอันแล้วเนาะค่ะ อันก็เฮ็ดตามภาษาอันพี่น้องเนาะค่ะเนาะ เฮ็ดตามภาษาอันเอง เดี๋ยวมะเขือเทศก็เฮ็ดอันไปล้างก่อน ล้างมะเขือเทศก็เฮ็ดกันค่ะพี่น้อง แป๊บนึงค่ะ เฮ็ดมะเขือเทศ มา ได้เวลาเฮ็ดแป้งพิซซ่า เอ้ย แป้ง เฮ็ดแผ่นพิซซ่าเนาะค่ะเนาะ อันสิเฮ็ดใส่นี่เนาะค่ะพี่น้อง หมายถึงว่าสิอบใส่นี่ ใส่ถาดแก้วเนาะค่ะ เอามาไว้สองอันเพื่อได้เฮ็ดสองเนาะค่ะ แต่คันแป้งมันหมดก็เฮ็ดอันเดียวเนาะค่ะพี่น้อง เวลาเฮ็ดพิซซ่าเนาะค่ะ คันกินบ่หมดเอาไว้ได้กินมื้ออื่นได้เนาะค่ะเนาะพี่น้องเนาะ กินมื้ออื่นแฮ่งแซ่บกว่ากินมื้อนี้ได้ค่ะพี่น้อง แฮ่งแซ่บกว่ากินมื้อที่เฮ็ดมื้อแรก เอามาเลย พิซซ่าโฮมเมด เฮ็ดตามภาษาอันเด้อพี่น้อง อย่าถือสาเด้อค่ะ มา อันสิพามาเบิ่งนำกันอะ อันนั้นโรยแป้งไว้เลยเนาะค่ะพี่น้องเนาะ ก่อนอื่นเลยใส่โอลีฟออยล์ก่อน เดี๋ยวบ่ให้มันติดเนาะค่ะเนาะ ของก็บ่ทันเตรียมหั่นไว้อยู่ได้ค่ะพี่น้อง บ่ทันเตรียมของหั่นไว้อยู่ นี่แป้ง เบิ่งสิได้ถาดเดียวหรือว่าสิได้สองถาดเนาะค่ะ อันว่าทรงสิได้ถาดเดียว อันว่าเฮ็ดถาดเดียวเลยเนาะค่ะเนาะ ได้สองอัน อีกถาดน้อยคือสิบ่ได้ดอก เพราะว่าบางเทื่ออันสิเฮ็ดสองถาดเนาะค่ะ ถาดน้อยก็สิ คันมันเหลือก็สิเอาไว้กินมื้อใหม่ตอนกลางเว็นเนาะค่ะพี่น้องเนาะ อันนี้คือ คันพิซซ่าโฮมเมดกันเนาะ เฮ็ดแป้งเองเนาะค่ะ สำหรับอันเนาะค่ะ บ่เห็นกัน คันเฮาเฮ็ดแป้งเองมันสิอันนั้นเนาะค่ะพี่น้อง เวลาเฮากินมันบ่หนักท้องเนาะค่ะ อันว่าเนาะ แต่คันยามใดขี้คร้านก็ซื้ออยู่เนาะค่ะ อันว่าอาจจะได้สอง เดี๋ยวลองเบิ่งก่อน ลองเบิ่งก่อนนะคะ ติ๊บ ติ๊บ ตัวน้อย ตามภาษาเองนะคะพี่น้อง เฮ็ดบ่เป็นดอกอะ แต่ก็เฮ็ดกิน เฮ็ดกินมาหลายปีอะแหละ เฮ็ดตามความคิดของเจ้าของเนาะ เบิ่งเพิ่นอยู่แต่ก็บ่ได้เฮ็ดตามสูตรเพิ่นปานใด อันนี้คือแนวนวดแป้งอันเนาะ เอา บัดนี้มาเฮ็ดให้มันเป็นแผ่นบัดนี้ พิซซ่าโฮมเมดเฮ็ดง่ายเนาะค่ะพี่น้อง หรือเฮาสิเฮ็ด คันเฮาอยากกินหนาอีหยังเฮาก็เฮ็ดอันนั้นเนาะค่ะเนาะ อันนี้คืออันสิเฮ็ดกินแบบง่ายๆเนาะค่ะ มีหยังอันก็ใส่เนาะค่ะเนาะ เฮ็ดแบบง่ายๆ นวดออก นวดออกพี่น้อง ขึงออก ขึงออก มันก็ใหญ่อยู่ตอนนั้นเนาะ แขนอันบ่มีแฮงเนาะค่ะพี่น้อง อันก็เลย ก็สิค่อยเฮ็ดไป ตามกำลังแขนเนาะค่ะ มันบ่งามก็ซ่างเนาะค่ะพี่น้องเนาะ เพราะว่าเฮาเฮ็ดกินเองเฮา เฮ็ดกินเอง มันก็ แขนบ่มีอันนั้น บ่มีแฮง อันนั้นขึง ใจเย็นๆ คันสิกินของแซ่บต้องใจเย็นๆเนาะพี่น้องเนาะ เดี๋ยวพ่อใหญ่นิกลงมาจักหน่อย พ่อใหญ่นิกก็สิว่า เฮ็ดหยัง เฮ็ดหยังที่รัก พ่อใหญ่นิกก็สิว่า พ่อใหญ่นิกขึ้นไปอันนั้นเนาะค่ะ พ่อใหญ่นิกก็มีช่องยูทูบคือกันเนาะพี่น้องเนาะ เพิ่นไปไลฟ์สดกับหมู่เนาะค่ะเนาะ เมียก็ช่องของเมีย ผัวก็ช่องของผัว ช่องไผช่องมันพี่น้อง มาเด้อ ตามภาษาอันเด้อ ได้จังใดก็จังซั่นเด้อค่ะพี่น้อง อย่าว่ากัน อย่าว่ากัน แขนบ่มีแฮง ยืดออกมา ยืดออกมา ซอยแหน่ ซอยแหน่ ามีอันไล่ได้ 3 ชั่วโมงแล้วพี่น้องเอ้ย ไล่อยู่เทิงเฮือนได้ 3 ชั่วโมงแล้ว เพิ่นลงมาอยู่ เดี๋ยวจักหน่อยลงมาก็ได้กินข้าวพอดี เอา เบิ่งมันสิได้จั่งใด อาจสิใหญ่กว่า เอ้ย จะแม่นขี้ลายเนี่ย ได้ส่ำนี้แล้วพี่น้องเอ้ย คนขี้ฮ้ายเฮ็ดมันก็สิขี้ฮ้ายจั่งซี้ล่ะพี่น้อง เนี่ย บ่ต้องเรื่องมากปานใด เฮ็ดกินเองเนาะค่ะเนาะ แซ่บอีกต่างหากเด้อพี่น้องเอ้ย พิซซ่าโฮมเมด เบิ่ง เรียบร้อย เอาไปใส่บัดนี้ เบิ่งว่าจะออกมาจั่งใด ปิด จัดระเบียบสังคม เขาบอกว่าอย่าถือคนบ้า อย่าซ่าคนเมาเนาะค่ะพี่น้องเนาะ ได้แล้วแผ่นหนึ่งพี่น้อง บาย เอา สิได้แผ่นหน่อยอยู่ตัวนี้ เอาน้ำมันหยอดบัดนี้พี่น้อง น้ำมันหยอด นี่น้ำมันโอลิฟออยล์นะคะเนาะ อยู่นี่เขากินน้ำมันโอลิฟออยล์กันเนาะค่ะพี่น้องเนาะ อยู่ต่างประเทศ อีหยังกับน้ำมันโอลิฟออยล์ ขนาดทอดของก็ใส่น้ำมันโอลิฟออยล์ให้เนาะ น้ำเนาะค่ะ เปลืองจ้ะว่า บางเทื่อ โดนๆ อันก็ลักซื้อน้ำมันทางตะวันมาไว้แล้วเนาะค่ะเนาะ ที่เฮ็ดจากทางตะวันน่ะ มาไว้เวลาเราทอดของเนาะค่ะพี่น้อง ค่อยมันบ่เปลืองแฮง อ้าว เบิ่งมันสิได้ตัวน้อยบ่นี่ พี่น้อง มันสิได้บ่ มันคือน้อยแฮงแท้พี่น้องเอ้ย จะแม่นเนาะ เอาลองเบิ่งบัดนี้ ลองเบิ่ง ลองเบิ่ง สิไปฮู้ใด สิได้อีกถาดน้อยบ่ คือว่าเวลาอันเฮ็ดพิซซ่าแต่ละเทื่อเนาะค่ะพี่น้องเนาะ อันก็สิ อิหยังล่ะเขาเอิ้น อ้าย ปวดแขน อันสิกะเอาเนาะค่ะ อันก็บ่ฮู้ว่ามันน้อยมันหลาย ได้เท่าใดก็ส่ำนั้นเนาะค่ะพี่น้องเนาะ โอ้ย แผ่นนี้มันสิบางโพดพี่น้องเอ้ย บางแฮงโพดแผ่นนี้ แต่ก็กินคือเก่า เฮ็ดน้อยๆก็ได้ บ่เป็นหยังเนาะค่ะ น้อยๆ แบบแผ่นบางแฮงแซ่บเนาะค่ะเนาะ แล้วแต่คนมักแผ่นหนาแผ่นบางเนาะค่ะ พิซซ่าโฮมเมดพี่น้อง พี่บ่าเฮ็ดพิซซ่า โอ้ย ตายสิ เมียฝรั่งผีบ้า บ่แม่นผีบ้าแล้วค่ะพี่น้อง เล่นๆ หัวๆ ม่วนๆ เนาะค่ะเนาะ ที่สิบ่ได้ซีเรียสเนาะ อันนี้ครกเนาะค่ะ ไอ้หยังก็สากเนาะค่ะพี่น้อง สากตำบักหุ่งอันนั่นแหละ อันบ่มีอันนี้ อันก็สิเอาตัวนี้แหละ เวลาอันครึ่งแป้งครึ่งหยังก็อันสิใส่สากซุเทื่อนี่แหละเนาะค่ะเนาะ สากนี่ ใช้ประโยชน์ได้หลายสากนี่ เอ้า ได้แค่นี้พี่น้อง พ่อใหญ่นี่กินคือเก่า เมียเฮ็ดให้กินจั่งใดก็กิน เอ้ย จะแม่นเนาะ สงสารพ่อใหญ่นี่เด้ เป็นเมียผีบ้า อันนี้ก็เป็นน้อยๆ เนาะค่ะพี่น้องเนาะ เอามาเทื่อนี้ ได้สองถาด มาพี่น้อง มาต่อกัน พอดีอันนี้หั่นอันนั้นอยู่เนาะค่ะ บางนึงหั่น อุ้ย ลืมหั่นโอลิฟออยล์ โอ้ย ลืมหั่นโอลิฟ เดี๋ยวเอาโอลีฟออกมาหั่นก่อนพี่น้อง โอลีฟ โอลีฟ มาหั่นใส่พิซซ่า ก่อนสิหั่นขอซิมก่อน แซ่บ โอลีฟดองพี่น้อง กับแกล้ม กับแกล้ม ผู้ใดมัก กับแกล้ม อันมักใส่พิซซ่าเนาะค่ะ มันอันนั้นแซ่บดีอันว่า แซ่บเนาะ เนี่ยหั่นมะเขือเทศไว้แล้วเนาะค่ะ เดี๋ยวหั่นโอลีฟออยล์ก่อน โอ๊ย ตกพี่น้องเอ้ย เสียดาย แล้วแต่คนมักเนาะค่ะ ไผมักหยังก็ใส่ไปเนาะค่ะเนาะ อันบ่ฮู้ว่า อันบ่มีอันนั้นแบบแฮมสไลซ์เนาะค่ะ ว่าสิใส่แฮมสไลซ์ บ่ฮู้ว่ามีบ่ในตู้เย็น ก็เลยสิใส่แบบหนึ่งอีกเนาะค่ะพี่น้อง ใส่แฮมอีกแบบหนึ่ง อันนี้ก็เป็นอีหยังก็ เขาเอิ้นแคปเปอร์ แคปเปอร์เนาะค่ะพี่น้อง แคปเปอร์เม็ดน้อยๆเนาะ อันยอดคือกันกับยอดอันบากขี้เหล็กนี่แหมพี่น้อง คือกันกับบากขี้เหล็กนี่แหม นี่นะ แซ่บ กินไปนำ เฮ็ดไปนำพี่น้อง อ่ะ ต่อ เด้อค่ะ มันจะซากผีบ้าเด้อค่ะพี่น้อง ใส่ซอสมะเขือเทศก่อน แบบหลอดเนาะค่ะเนาะ สำหรับใส่พิซซ่าพี่น้อง ใส่ไป ใส่ไป มักหลายใส่หลาย มักน้อยใส่น้อยค่ะ อันนี้ได้น้อยเองเนาะค่ะ นี่ถาดน้อย บ่เป็นหยัง พ่อใหญ่นี่กินสองคำก็หมดละถาดน้อย ลอง อันเฮ็ดแป้งน้อยโพดเนาะค่ะเนาะ เฮ็ดแป้งน้อยโพด มันก็เลยได้น้อย ก็บ่ต้องเฮ็ดหลายแฮง เพราะว่าหลายแฮงมันก็บ่แซ่บเนาะค่ะพี่น้องเนาะ เดี๋ยวเด้อ เดี๋ยวอันพามาเบิ่งใกล้ๆพี่น้อง แหม เบิ่งเมียฝรั่งเฮ็ดพิซซ่าโฮมเมดพี่น้องเอ้ย บางหนึ่งหันมันคือเต็มถาดอยู่พี่น้อง พอโดนๆไป มันหดลง หดลงไป เอ้ย จะแม่นเนาะ ซ่างมัน อยากหดก็ซ่างมันเนาะ พิซซ่าก็ได้ อันก็สิกินตัวน้อย พ่อใหญ่นี่กินตัวใหญ่ กะเพราะว่าปกตินี่ เวลาเฮ็ดพิซซ่าโฮมเมดนี่สิเฮ็ดถาดใหญ่กว่านี้เนาะค่ะ กับถาดกลางนี่ กินถาดใหญ่สองคนก็อิ่มแล้วเนาะค่ะ แต่อันนี้ อันรอบนี้อันเฮ็ด อันนั้นเฮ็ดแป้งน้อยเนาะค่ะ เฮ็ดแป้งพิซซ่าน้อย เรียบร้อย ซอสมะเขือเทศพี่น้อง ชีส ชีสพิซซ่านะคะเนาะ ใส่ลงไป ไผมักหลายก็ใส่หลายเด้อค่ะพี่น้องเด้อ เอ๊ะ เห็นปะ ใส่หลายแซ่บหลาย ใส่น้อยแซ่บน้อยพี่น้องเอ้ย พิซซ่าข่อย คือสิบ่ได้กินง่ายดอกเนาะ จั่งแม่นสาคัก ใจเย็นๆ คันอยากกินของแซ่บเนาะค่ะพี่น้อง อันนี้เฮ็ดตามภาษาอันเนาะ เฮ็ดตามภาษา เออ เอาไว้ทะโรยหน้าแน่นๆหน่อย อ่ะ ใส่มะเขือเทศพี่น้อง เนี่ยเห็นปะ เบิ่งอันสิพามาเบิ่งไกลๆ เบิ่งไกลๆ เบิ่งแนมเห็นบ่ เนาะ Sorry. Hi, darling. Sorry for what? Huh? I just wanted to do only 1 hour. Just making pizza now. Sorry, darling. พ่อใหญ่นิกแล้วล่ะพี่น้อง ลงมา Huh? I make video. Ah, you make video. Can you put the oven on for me, please? Oh, sorry, sorry. Oven on นะ So I go to shower now, eh? Okay, thank you. ลงมาแล้วพี่น้อง อันใส่มะเขือเทศแล้วก็สิใส่โอลีฟค่ะพี่น้อง พิซซ่าโฮมเมดเป็นหยังอันคือมักกินเนาะค่ะ เพราะว่าเวลากินแล้วมันบ่หนักท้องพี่น้องเอ๋ย เฮาเฮ็ดแป้งเองเนาะค่ะเนาะ เฮ็ดมันก็บ่หนักท้อง แล้วก็ใส่เห็ดตามไปพี่น้อง ใส่เห็ดตามไป หน้าพิซซ่าเจ้าอยากใส่หยังเจ้าก็ใส่ได้หมดเนาะค่ะเนาะ แล้วแต่คนมักเนาะค่ะพี่น้องเนาะ บางเทื่อ อันนั้นพี่น้องเคยกินพิซซ่าหน้าปลาร้าบ่ อันปลาร้าฝรั่งอะ แองเจอวีอะนะ แองเจอวีเนาะ พอดีมันบ่มีเนาะ อันมีก็สิใส่อยู่ ใส่แองเจอวีเนาะค่ะ เพราะอันนั้นปลาร้าฝรั่งอะเนาะ ก็แซ่บ ปลาน้อยๆ ที่เขาดอง บางเทื่อเพิ่นเอิ้นพิซซ่าหน้าปลาแดกว่าซั่น ใส่แคปเปอร์เนาะค่ะเนาะ ลงไป เฮาคิดว่าหยังใส่แล้วมันแซ่บใส่ไปพี่น้อง ใส่หลายแซ่บหลาย ใส่น้อยแซ่บน้อยพี่น้องเอ๋ย แคปเปอร์ แคปเปอร์ ผู้ใดนิกไปไล่มาเรียบร้อยละ เดี๋ยวเพิ่นไปอาบน้ำ อาบน้ำลงมากับข้าวกันแล้ว พิซซ่าก็สุก หาเมียได้ดีปานนี้ตัวพ่อใหญ่นิกเอ้ย บุญละ บ่หยอกเด้อค่ะพี่น้อง บ่หยอกพ่อใหญ่นิก พิซซ่าน้อย อันนี้ขอกินก่อน มักเนาะค่ะ แซ่บ หมูบอกอันสิใส่หยังถัดไป โอ้ย ตายพี่น้อง บ่ได้ บ่ได้ ต้องใส่กรรไกรตัดเอา เพราะว่ามันบ่มีแฮมแบบสไลด์เนาะค่ะพี่น้อง อันสิเลยสิใส่แฮมจังซี่ นี่ ใส่ลงไป ใส่อิหยังก็ได้หมดเนาะค่ะพี่น้องเนาะ คิดว่ามันแซ่บใส่ไปเด้อพี่น้องเอ้ย เฮ็ดหยังแล้วมีความสุขก็เฮ็ดไป พ่อใหญ่นี่ค่ะ เมียฉันจ่มอยู่เดียว ว่าซั่นพ่อใหญ่นี่ว่า น่ะ เอ้ย เป็นตาแซ่บคักพี่น้องเอ้ย เน้นแฮม เอา โอ้ย เรียบร้อยพี่น้องๆ เนี่ย พี่น้อง อันสิใส่หยังเพิ่มบ่ อันสิใส่พริกไทยพี่น้อง พริกไทยโรยหน้าเนาะค่ะเนาะ เดี๋ยวอันสิพาเบิ่งไกลๆ พี่น้องเอ้ย นะ คันเฮาย่านมันขาดเกลือก็ใส่เกลือโรยหน้าน้อยๆ เนาะค่ะ อันนี้คือสูตรอันเองเนาะค่ะ บ่มีไผดอกใส่หรอก มันก็บ่ฮู้คือกันนะ มีแต่อันนี้แหละใส่คือ ก็ยังว่าพี่บาเฮ็ดพิซซ่าพี่น้องเอ้ย แล้วก็ใส่โอลิฟออยล์โรยหน้าเนาะค่ะ น้อยๆ เนาะ นี่ นี่ โอ้ย พี่น้องเอ้ย เอาเข้าตู้อบ 20 นาทีได้กินละ พิซซ่าอันน่ะ เบิ่งอันพาเบิ่งใกล้ๆ นี่ค่ะพี่น้อง นี่ค่ะ นี่ ตาแซ่บบ่ แหม พิซซ่าโฮมเมดพี่น้อง เดี๋ยวเข้าตู้อบ 20 นาทีเนาะค่ะเนาะ อันอบแค่ว่า 20 25 นาทีเนาะค่ะ สูงสุดเนาะ อันนั้น อัน 200 องศา 25 นาทีเนาะค่ะเนาะ บางเทื่อเฮาเช็คเบิ่งกัน 20 นาทีสุก เฮาก็กินได้พี่น้อง อันนี้อันน้อยพี่น้องเอ้ยนั่น เครื่องเต็มเต็ม หนาเต็มเต็มค่ะพี่น้อง เฮ้ย อันไปใส่ตู้อบก่อนเนาะค่ะเนาะ 20 นาที พ้อกันพี่น้อง พี่น้อง พ่อใหญ่เน็กมาเฮ็ดสลัดให้ จัดกับผักเขียวแหละเนาะค่ะเนาะ ใส่อะโวคาโด Spinach, baby spinach. Baby spinach. With avocado. With avocado. Tamarind and pepper, salt and olive oil and vinegar and พ่อใหญ่เน็กเฮ็ดสลัดใส่ซุอย่างเด้อค่ะพี่น้อง อุ้ย พิซซ่าพร้อมละพี่น้อง พิซซ่าสุกละ พิซซ่า พ่อใหญ่เน็กเฮ็ดสลัด พ่อใหญ่เน็กก็สิใส่โอลิฟออยล์ เกลือ พริกไทย แล้วก็ใส่อิหยังก็ ขมิ้น ผงอันนั้น ผงกระเทียมนะคะ พิซซ่าสุกแล้วพี่น้อง เดี๋ยวพ่อใหญ่เน็กเอาออกมาให้เบิ่ง Shall I take out? Let's see the big one, darling. And then we can cook. It's cook or not? Yeah. Huh? Yeah, yeah. Cook or burn? Burn. Burn. No, no. No, not burn. No, but the small one. สุกแล้วพี่น้อง ไปกินพิซซ่ากันก่อนค่ะ This my one, small one. So you can have big one. Ah, oh, very nice. โอเค ไปกินพิซซ่าก่อน ขอบคุณพ่อใหญ่เน็ก ขอบคุณครับ ไปกันเด้อค่ะพี่น้อง ไปกินพิซซ่าก่อน พ้อกันวิดีโอหน้าค่ะ บ๊ายบาย บ๊ายบาย